ఫ్రెండ్స్, ఈ సబ్స్క్రైబ్ బటన్ మీద క్లిక్ చేసి పక్కనున్న బెల్ ఐకాన్ని ట్యాప్ చేసినట్లయితే ఎప్పటికప్పుడు మా లేటెస్ట్ అప్డేట్స్ వీడియోస్ అందరికంటే ముందుగా మీరు పొందవచ్చు. హలో ఫ్రెండ్స్, ఎలాగున్నారు? మా సత్య వంటల్లో ఈరోజు కోల్డ్ అండ్ కఫ్ గురించి వీడియో చూద్దాం. ప్రేక్షకులకు నమస్కారం. సత్య వంటలకు స్వాగతం. రొంప, సర్దు, జలుబు తగ్గించుకోవడానికి ఆయుర్వేద పద్ధతిలో ఎలా తగ్గించుకోవాలో చూద్దాము రండి. ఒక గ్లాసుడు పాలు బాగా మరగనిచ్చి అందులో చిటికెడు పసుపు వేసి కలిపి తాగితే ఒక రోజులో తగ్గిపోతుందండి. కానీ 3 రోజులు తీసుకోవాలి. తీసుకుంటే మొత్తం తగ్గిపోతుంది. పసుపు మాత్రం మంచిగా మనం ప్యాకెట్ పసుపు అది వాడకూడదండి. మనం ఆడించుకుని ఆ ఇంట్లో పెట్టుకుంటే హెల్త్కి మంచిగా ఉంటుంది. ఈ ఔషధాన్ని ఎలా తయారు చేయాలో చూపిస్తాను రండి. ఒక పాత్రలో గ్లాసు పాలు వేసి బాగా మరగనివ్వాలండి. అందులో చిటికెడు పసుపు కలిపి అది తాగటం వల్ల తగ్గిపోతుంది. ఫ్రెండ్స్, ఇక్కడ మట్టి పాత్రలో పాలు తీసుకున్నాం. ఈ పాలు న్యాచురల్ స్టవ్ మీద అంటే కట్టెల పొయ్యి మీద మేము ఈ పాలు పెట్టి వేడి చేస్తున్నాం. వేడి చేసిన తర్వాత ఫ్రెండ్స్, మేమైతే ఇక్కడ కట్టెల పొయ్యి యూజ్ చేస్తున్నాం. మీరు ఇంట్లోనన్నా ఒక పాత్ర తీసుకొని అందులో పాలు వేసి మరిగించుకోవచ్చు. ఫ్రెండ్స్, ఇక్కడైతే మేము న్యాచురల్ స్టవ్ మీద అయితే చేస్తున్నాం. మట్టి పాత్రలో చేస్తున్నాం. ఇలాగా మీరు పాలు బాగా మరిగించి అది ఒక గ్లాస్లోకి తీసుకోవాలి. ఆ పాలని మీరు ఒక గ్లాస్లో తీసుకున్న తర్వాత అందులో కొద్దిగా పసుపు యాడ్ చేయాలి. ఫ్రెండ్స్, పసుపు కూడా మీరు దుకాణాల్లో కొన్నది అంటే బయట షాప్లో కొన్నది కాదు. ఇప్పుడు మనం సొంతంగా పిండి ఎలా ఆడిస్తామో పసుపు కొమ్మలు తీసుకొని పసుపు కూడా అలా ఆడించుకోవచ్చు. అలా ఆడించుకుంటే ఒరిజినల్ పసుపు ఆడించుకుంటే ఇంకా మంచిది. ఫ్రెండ్స్, ఇక్కడైతే మేము ఈ పాలల్లో పసుపు యాడ్ చేసాం. ఇలా పసుపు యాడ్ చేసిన తర్వాత దీన్ని బాగా అటు ఇటు కలపాలి. అలా కలిపిన తర్వాత మీరు ఈ గ్లాసు పసుపు పాలు తీసుకున్నట్లయితే మీకు రొంప వితిన్ 1 డేలో తగ్గిపోతుంది. అది మీరు ఒక 3 రోజులు తీసుకున్న ఫలం అయితే మీరు ఇంకా టోటల్లీ క్యూర్ అయిపోతుంది. ఫ్రెండ్స్, ఈ వీడియో మీకు నచ్చుతుందని నేను అనుకుంటున్నాను. ఈ వీడియో కానీ మీకు నచ్చినట్లయితే మీరు ఒక లైక్ కొట్టి మా ఛానల్ని మీరు సబ్స్క్రైబ్ చేసుకున్నట్లయితే ఎప్పటికప్పుడు మా లేటెస్ట్ ఆయుర్వేదిక్ వీడియోస్ అందరికంటే ముందుగా మీరు మీ స్క్రీన్ పైన పొందవచ్చు. అంటిల్ కీ స్మైల్, టేక్ కేర్, బాయ్ బాయ్, హ్యావ్ ఎ నైస్ డే.